कहिलेकाहीँ क्षमा गर्न केन्द्रित ध्यान र ऊर्जा चाहिन्छ। जयमसी आज बिहिबार अक्टोबर 26 तारिक कार्तिक 9 गते। आजको बाइबल लेखन फिलिपीको पुस्तक 3 अध्यायको 13 पदबाट रहेको छ र यसरी लेखेको छ, म एउटा काम गर्दछु कि पछाडिका कुराहरू बिर्सेर र अगाडिका कुराहरूतिर जोडसँग लम्कँदै। तपाईँलाई गहिरो चोट पुर्याउने कसैलाई क्षमा गर्नु चाहिँ तपाईँलाई गर्नुपर्ने सबैभन्दा कठिन कामहरूमध्ये एक हो। तपाईँले क्षमा गर्नुपर्छ भन्ने कुरा तपाईँलाई थाहा छ, किनकि कसैप्रति क्रोध वा तित्तता पालिरहनु भनेको बच्चालाई पालन पोषण जस्तै हो। तपाईँले खुवाउने र पालन पोषण गर्ने कुनै पनि कुरा बढ्दै जानेछ, तर त्यसले क्षमा दिने कामलाई सजिलो बनाउँदैन। यो कुरा बुझ्ने प्रयास गर्नुहोस्, क्षमा एउटा निर्णय हो, भावना होइन। यदि तपाईँले क्षमा गर्न मन लागेको महसुस नगरेसम्म पर्खनु भयो भने तपाईँ तित्तताको पीडामा फसिरहने जोखिममा हुनुहुन्छ। जब पत्रुसले ठेस पुर्याउने व्यक्तिलाई कति पटक क्षमा गर्नुपर्छ भनेर येशूलाई सोधे, येशूले जवाफ दिनुभयो, 70 × 7 पटक। यो कुरा तपाईँले मत्तीको पुस्तक 18:22 हेर्न सक्नुहुन्छ। अर्को शब्दमा क्षमा गर्नुहोस् र क्षमा गरिरहनुहोस् जबसम्म तपाईँ त्यसभन्दा बाहिर जानुहुन्न। तर 4 कुरामा ध्यान दिनुहोस्। पहिलो, क्षमाको अर्थ तपाईँलाई चोट पुर्याउने व्यक्तिसँग तपाईँले सम्बन्ध पुनर्स्थापित गर्नुपर्छ भन्ने होइन। विशेष गरी यदि उसले पश्चाताप गर्दैन र आफ्नो व्यवहार परिवर्तन गर्न इन्कार गर्छ भने। दोस्रो, यसको अर्थ उसले गरेको गलत कामलाई अनदेखा गर्नु वा उससँग सहमत हुनु होइन। तेस्रो, क्षमाले उसलाई यत्तिकै उम्कन दिँदैन, यसले तपाईँलाई मात्रै बन्धनबाट छुटकारा दिन्छ र तपाईँलाई आफ्नो जीवनमा अघि बढ्न सक्षम बनाउँछ। चौथो, यसको अर्थ तपाईँले यसलाई सम्झन सक्नुहुने छैन भन्ने होइन, तर तपाईँसँग यसको बारेमा फरक तरिकाले सोच्ने शक्ति हुनेछ। तपाईँले अब तित्ततापूर्वक होइन तर अनुग्रहपूर्वक सोच्न सक्नुहुन्छ। अनि अर्को एउटा विचार, तपाईँले अझै पनि त्यो चोट सम्झनुहुन्छ भन्दैमा तपाईँले क्षमा गर्नुभएको छैन भने सैतानले तपाईँलाई विश्वास दिलाउन नपाओस्। क्षमा गर्ने क्षमता सिक्न सकिने आचरण हो। तपाईँले यो जति धेरै अभ्यास गर्नुहुन्छ तपाईँ त्यसमा त्यति नै राम्रो बन्नुहुन्छ। यो तब हुन्छ जब तपाईँ आफूलाई चोट पुर्याउने व्यक्तिप्रति समझदारी बढाउने उपायहरू खोज्नुहुन्छ र ऊप्रति दयालु बन्नका लागि कुनै कुरा फेला पार्नुहुन्छ। आज कसैलाई क्षमा गर्ने निर्णय गर्नुहोस् र उसप्रति कोमल धारणा बनाउनुहोस्। आमेन। परमेश्वरले यहाँहरू सबै ओनर जग थारिन रहदागा दुगमनको कम्पोजिसन जस्मिता कहिले कहि क्षमा गर्न केन्द्रित ध्यान र ऊर्जा चाहिन्छ। खाकमसी कुज खाकमसी योङ्जोहाने Candidate center, the church, Chung then, center, the Chung then, Quanshimgua, Quanshimgua, Grigo, Quanshim, Quanshim, Gentcho, okay, the Andinos, Chipchung, I'm sure, okay, Grigana, no, they get Chipchung, the Osnica, Chipchung, but I don't know, Quanshim, Quanshim, but I'm more, Quanshim, like a chop, Urujanan, energy, the energy, younger energy, energy, a pyramid. 용서하는데 많은 관심과 에너지가 필요하다는 거죠. 뭐 에우타 감거르도추 기 파차리 코쿠라하루 비르세라 라 아가리 코쿠라하루 띠라 조사 선거 음건 음거다이 내가 한 가지를 일을 하겠다 한다. 즉 뒤에 일들을 잊어버리고 앞에 일들을 향해서 힘있게 조드산과 그죠? 이렇게 힘있게 박수처럼 말도 이렇게 하는데 조드산과 럼거다이는 걸어가다 이런 뜻이네요. 걸어가라고 걸어가는 일을 한다. 한 가지를 한다 아닌가요? 당신에게 깊은 상처를 뿌려
전달한 거죠. 전달 준 거죠. 준 누군가를 용서하는 것은 당신에게 당신에게 해야 하는 가장 어려운 일들 중에 하나입니다. 당신에게 당신이 해야 할, 이렇게 하면 되겠죠. 당신에게 당신이 떠빨래 걸을 번에 서본다 같은, 이렇게 하면 좋은데요, 그죠? 왜 라이를 붙였을까요? 당신이 해야 할 가장 어려운 일들 중에 하나입니다. 떠빨래 차마 걸을 번에 꾸라 떠빨래 타쳐. 네, 당신이 용서를 해야 한다는 것을 당신 알고 있습니다. 왜냐하면 그사이 브러티가 뒤에 오면 누구누구에게 이런 뜻이죠. 누구누구에게, 누군가에게 화를 내거나 띡떴다 비참함 이런 뜻이네요. 괴로움, 비참함을 빨르노 키우는 거죠. 붙잡고 있는 비참함을 붙잡고 있는 있는 아이를 버잘라이 빨름포서는 양육하는 거죠. 양육하는 것과 같습니다. 당신이 먹이고 양육하는 어떤 것도 어떻게 돼요? 무엇이든지 자라가게 되어 있습니다. 자라가게 될 것입니다. 자라갈 것입니다. 그러나 뛰어설래, 그것이 용서하는 일을 쉽게 만들지는 않네요. 용서하는 일을 쉽게 만들지는 않습니다. 우리 마음에 분노와 비참함이 있는 것은 우리 안에 아이를 키우는 것과 같대요. 그래서 우리가 그 먹이고 키우는 것은 우리 안에 그것이 계속 있는 것은 언제든지 자라갈 수 있다는 뜻 같아요. 욕구라 부진나 브레아스카르노스, 이것을 이해하려고 노력하십시오. 처마에 어떤 일이나요? 용서는 하나의 결정이지 바워나 호이나 감정이 아닙니다. 예, 용서한 것 같아가 아니라 용서를 해야지 라고 하는 결정을 하는 것이죠. 여디 더 빠일레 처마가르는 뭘 나겠고 뭐스스 너 그랬어 뭐 기다릴 때까지 할 때까지네요. 다 만약 당신이 용서하려는 마음을 먹은 거죠. 마음은 나겠다 보니 마음을 먹으려고 마음이 들 때까지, 용서하고 싶은 마음이 들 때까지 뭐 느끼는 거죠. 하는 마음이 느끼다 그런 뜻이죠. 들 때까지 기다린다면 당신은 괴로움에 삐다, 고통이죠. 고통 속에 퍼스러노 빠지는 거죠. 빠지는 그 위험에 있게 될 것입니다. 위험이 있는 거죠. 네, 용서하고 싶은 마음이 생길 때까지 용서를 안 하면 어떻게 돼요? 더 괴로운 고통에 빠지게 된다는 거죠. 결정하라는 거죠. 그래서 베드로가 테슬라구노 뭐 넘어지게 하다 뭐 이런 뜻이 있는데요. 실족하게 하다 이렇게 해도 될까요? 테스 브리아우노 베드로는 실족하게 하는 사람을 몇 번 용서해야 하는지를 예수에게 물었을 때, 그때 예수가 대답을 하셨습니다. 뭐라고 대답했어요? 70배를 7번이라고 대답했습니다. 어렵고 써보다 다른 말로 표현한다면 용서하십시오. 용서하시고 용서를 거리러노 계속해서 하라는 거네요. 거리러노는 계속해서 하십시오. 용서를 하고 다른 말로 어렵고 써보다 다른 말로
다른 말로 용서하다는 말이 그뭐 다시 말해서란 뜻인지 아니면 또 다른 언어를 사용해서 용서를 하는 뜻인지 잘 모르겠네요. 용서를 계속하십시오. 원망할 때까지 당신이 그것보다 밖으로 갈 때까지. 그죠? 그러니까 어디까지 가야 되나요? 그러니까 70 곱하기 7보다 더 밖으로 나갈 때까지 용서를 하고 용서를 계속하라는 거네요. 그러나 네 가지 일들의 사항에 주의하십시오. 처음과 끝부터 용서의 뜻은 용서의 의미는 당신을 쫓들 브리아운에 상처를 주네요. 상처를 주었던 사람에게 사람과 당신이 관계를 재회복하는 거죠. 부나로 스타핏 재건 회건 회복 해야 한다라는 것이 아닙니다. 관계를 꼭 용서라는 것이 관계가 회복되어진다는 것만이 아니네요. 특별히 특히 어디 만약에 그가 회개라는 거죠. 참회를 하지 않거나 자신의 행동을 바꾸는 것을 거부한다면 관계가 회복이 되지 않겠죠. 요스코 어르터 이것의 의미는 그가 했었던 잘못된 일을 어노데카 거르노 이것이 좀 이렇게 어노데카라는 말이 좀 사전에 안 나오지만 이렇게 묵인하다 일을 하거나 잘못된 일을 뭐뭐하거나 용납이 좋은 것 같아요. 어노데카 안본척 하는 거죠. 안본척 하는 거못본척 하거나 못본척 하거나 못본척 한다고 할까요? 못본척 하거나 못본 것처럼 하는 거죠. 그에게 동의를 한다는 것이 아닙니다. 동의한다는 것이 아닙니다. 용서는 그를 엿디꺼이 움꺼나 디더이나 여슬레 더 바일라이 마트라 번덤바따 쭈까라 딘처 더 바일라이 더 바일라이 아프노 집엄마 어기 버드나 서첨은 뭐예요? 능력이네요. 능력을 만들어줍니다. 용서는 그를 피할 정도로 해주는 것이 그를 피할 정도로 해주는 것이 아니라 그가 이제 움꺼나 디더이나 엿디꺼이 그를 피할 정도로 해주는 것이 아니라 무슨 뜻이죠? 그를 피할 정도로 해주는 것이 아니라 이것은 당신만을 속박에서 해방시켜줍니다. 피하는 정도 이렇게 용서하는 것이 아니라 오직 이렇게 그 용서를 해주는 자신이죠. 당신이 자신을 속박에서 해방시키고 그리고 당신을 자신의 삶에서 앞으로 나갈 수 있는 능력을 만들어줍니다. 네. 용서를 하면 우리가 이렇게 속박에서 벗어날 수 있고 또 우리의 삶을 앞으로 더 나갈 수 있게 해준다 이런 뜻이네요. 용서의 의미는 당신이 야슬라이 섬전을 섞어놓은 은혜처이나 기억할수록 어떤 잘못된 것을 섬전으로 기억하는 거죠. 기억할 수 없다는 것이 아니라 당신에게 이것에 관하여 이것에 관하여 다른 방법으로 생각할 수 있는 능력이 됩니다. 능력이 있게 됩니다. 이렇게 나를 상처를 입힌 것에 대해서 다른 방법으로 생각할 수 있는 능력을 갖게 된다는 것이네요. 당신은 이제 떴다. 아까 비참하다고 그랬죠? 비참한 것이 아니라
은혜롭게 생각할 수 있습니다. 아니, 얼터 에우타비 자라. 그리고 다른 하나의 생각이네요. 다른 생각은 뭐냐면 당신이 아직도 그 상처를 한다는 번더이마 유만으로 섬전우훈차 번더이마 유만으로 이렇게 하면 좋겠네요. 저도 이게 정확히 잘 모르겠는데 말하는 중에 그래서 기억하고 있다는 이유로만 당신이 용서하지 않았다라는 당신이 용서를 하지 않은 거죠. 용서하지 않았다고 사단이 당신에게 생각을 딜리아우는 너바우스 어렵네. 비스와스 당신을 비스와스 딜리아우노 왜 이게 화가 나지? 이거 제가 수정했는데 이렇게 제대로 수정이 안 됐네요. 딜리아우노가 원래 맡기다. 믿음을 맡기지 마십시오. 당신에게 믿음을 맡기지 마. 사단이 당신에게 믿음을 맡기지 마십시오. 화근이 됐네요. 비스와스가 화근이 됐을까요? 제가 구글 번역을 먼저 해가지고 조금 번역을 하는데 하다 보니까 또안 맞는 데가 있으면 제가 고치는데 이것은 잘 수정이 안 됐네요. 혹시 더 좋은 해석이 있으면 말씀해 주시기 바랍니다. 용서하는 능력 처음 왔다. 아까는 서첨이라고 했죠. 서첨 처음 왔다. 능력은 아까도 능력이 있었잖아요. 서첨 처음 왔다. 능력 똑같대요. 용서하는 능력을 배울 수 있는 시크나 서크네 배울 수 있는 아짜란입니다. 행동입니다. 습관입니다. 행동입니다. 행동인 거죠. 행동. 아짜란. 제가 오늘 뭐 이렇게 세미나 준비 때문에 계속해서 네팔을 봤는데 아짜란이란 단어가 나왔던 것 같아요. 행동이죠. 용서하는 능력을 배울 수 있는 행동입니다. 행동이 맞는 것 같아요. 습관보다는 당신이 이 저띠 데레이 어비아스 걸은 훔쳐 많은 연습을 한 만큼이죠. 이것을 많이 연습한 만큼 당신은 그것에 더잘될 것입니다. 더잘될 것입니다. 용서가 더잘될 것이네. 그것을 용서를 더 잘하게 될 거랍니다. 될 것입니다. 요 떠버 훔쳐 접어 떠버가 이게 아마 바뀌었죠. 원래 접어 떠버해야 되는데 떠버 훔쳐 되는 것입니다. 됩니다. 접어는 뭐뭐 할때 당신이 자신에게 상처를 준 사람을 뭐 관용하게 섬저다리는 인식을 더하는 방법으로 섬저다리 이해가 맞을 것 같아요. 이해를 더하는 방법들을 찾아 더하는 방법들을 찾고 오빠야 방법이죠. 이해를 더하는 방법들을 찾고 그리고 오프란타 오프란 우 우프라 우프라티 아그 얘기네요. 그것에 그에게 친절하게 되기 위하여 어떤 말도 되기 위하여 어떠한 말을 어떠한 것이 발견된 거죠. 발견되었을 때는 되는 것입니다. 와, 어렵습니다. 다시 한번 해볼게요. 이것 용서라고 하는 것은 뒤에부터 문장을 해석해 볼게요. 당신이 자신에게 상처를 준 사람이 있죠. 사람에게 이해를 더하는 방법을 찾고, 아, 나에게 준, 그 상처를 준 사람들을 이해하려고 노력하는 거네요. 이해를 더하는 방법을 찾고, 그에게 친절하게 대하기 위하여, 그 사람을 친절하게 대하기 위하여,
대학이보다는 대기 번넉골라기 했으니까 위하여 꾸라 이꾸라 어떤 것을 발견할 때 되는 것입니다. 그 어떤 것이 뭘까요? 나에게 상처를 준 사람을 이해하고 또 친절하게 대하고 그럴 수 있는 어떤 것을 발견할 때 용서가 되는 것이랍니다. 아 어려웠습니다. 아 여기 또 있네요. 아저 거슬라이 오늘 누군가를 용서하려고 결정하십시오. 그리고 그에게 꼬물꼬물 부드럽게 다르나 여기는 개념 사고 이런 뜻인데요. 개념 사고 예, 부드러운 사고 생각을 하십시오 이런 뜻이네요. 그에게 부드러운 온유한 생각을 하십시오. 그에게 말고 그에 대해 고물 부드러운 사상 사고를 하십시오. 이런 뜻이 되겠습니다. 네, 제가 좀 어려웠던 것 같습니다. 수고하셨습니다.